আলাইকুম everyone, welcome back to my channel Bangladeshi American blogger Eva. আশা করি দেশে বিদেশে যে যেখানো আছইন অনেক বেশি ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আজকে আমার হলিডের দ্বিতীয় ব্লগ লইয়া হাজির অইলাম। আশা করি আজকের পুরোটা ভিডিও আপনারা খুব বেশি এনজয় করবা, আর ভালা লাগলে অবশ্যই আপনারা সুন্দর মতামত জানাইতে ভুলবা না। আর শুরু করা যাক। তো এই পর্বটা অইলো আমরার হলিডের দ্বিতীয় দিন, মর্নিং থেকে স্টার্ট করছি। তো আমরা এদিন মর্নিং বেলা ঘুম থেকে উঠিয়া হোটেলর ফুড কোর্ট থেকে আমরা নাস্তাটা করি লাইছি। করার পরে দেন হোটেলর এমনি নিচে ফ্লোর আমরা আটরাম, দেখরাম যে হোটেলর যেটা শপিং মলগুলা আছে, ওটা ঘুরি ঘুরি আটিয়া দেখরাম। তো তারপর আমরা সুইমিং করার ইচ্ছা আছে, সো দেখা যাক যে সুইমিং করতে পারমু নি। তো আমরা আইছি লাইক সুইমিং যেখানো করইন ওখানো, বাট এখানো আইয়া দেখি যে অনেক মানুষে লাইক সুইম কররা। সো আমার কাছে আনকমফোর্টেবল লাগছে, বিকজ যেহেতু এখন ভাইরাসর সময়, সো আমার কাছে ভালা লাগছে না, অনেক মানুষ সেম পানি ইউজ করে। সো তার লাগি লাইক বাইরে গেলে তো অলানো, বাট আমি চাইছিলাম যদি পুল খালি থাকতো তাইলে অবশ্য গেলাম মনে, তার লাগি মর্নিং টাইম উঠেছি, বাট পুল খালি আছলা না, সো তার লাগি আর সুইম করা অইছে না। সো then তারপর আবার হোটেল রুমো গিয়া রেডি অইয়া সারাদিনকু লাগি বার অইছি। তো এটা অইলো হোটেলর লাইক সুইমিংর side, like swim করার পরে কেউ যদি একটু বারা থাকতা চাইন, বইতা চাইন রিল্যাক্স মুডে, তার লাগি কি ব্যবস্থা করা, অনেক সুন্দর, ভালা লাগের। সো আমার লগেও থাকউক্কা আর দেখতে থাকউক্কা। আমরা এখন হোটেল থাকি বার অইয়া আটলান্টিক সিটির যে আশেপাশে আরো five star hotel আছে, সো ওগুলা আর কি রিসোর্টগুলা দেখার লাগি বার অইছি। তো আমরা আইছি আর একটা হোটেলো। সো হোটেল থাকি লাইক আমরা যে হোটেলো উঠছিলাম ওটা দেখা যার, ও দেখউক্কা hard rock hotel লেখা দেখার। সো ভালা লাগের, সব কিছু ঘুররাম, এনজয় কররাম। আশা করি আপনারাও এনজয় কররা। সো অনেক সময় আমরা ঘোরাঘুরি করছি, ঘোরাঘুরি করার পরে আবার হোটেল রুমো আইছি, লাইক 2 ঘন্টা ব্রেক নেওয়ার লাগি। আর কিছু খানি কিনি আনছি, fry chicken, French fry, so ওগুলা আমরা খাইমু। অ্যান্ড একটা মুভি দেখার ইচ্ছা আছে, সো কিছু সময় কি রেস্ট লইয়া আবারও বারইয়া যাইমু বাইরা কিছু শপিং করার লাগি, কারণ আটলান্টিক সিটিত আমি আগেও আইছি, ইনো শপিং মলগুলাত শপিং করতে আমার যে ভালা লাগে। সো রেস্ট লওয়ার পরে কফি খাইয়া হোটেল রুম থাকিও আমরা হোটেলর নিচে যে ক্যাসিনো আছে, ওখানো আমরা হাঁটরাম আর দেখরাম, দেখতে পারা প্রচুর মানুষ, তারা ক্যাসিনো লাভার, তারা ক্যাসিনো খেলাইরো। আর মজা করো, বাট আমরা তো লাইক ইতা ভালা পাই না, বিকজ তারপরে আমরা মুসলমান, বাট হাই দেখরাম আর কি। যেহেতু হোটেলর নিচেও লাইক সম্পূর্ণ ক্যাসিনো, আর আটলান্টিক সিটির প্রত্যেকটা ফাইভ স্টার হোটেলো ক্যাসিনো আছে। যেরাও আইন আর কি লাইক ক্যাসিনোত খেলাইবার লাগি আইন। আর আমরা আইছি just Atlantic city এরিয়াটা ঘুরিয়া দেখার লাগি, ওটার লাগি। সো ওই হিসাবে আর কি আমরার হোটেলো থাকা পড়ের অ্যান্ড বিচও এনজয় করার লাগি, যেহেতু সামার শেষ অই গেছে, উইন্টার শুরু। সো কই লাস্ট ঘোরাঘুরি করিলাই। আর অলরেডি তো আমরা লকডাউনও দিলাইতো পারে, কারণ যে হারে লাইক ভাইরাসটা বাড়ের, জানি না কিতা অইবো বার করে। আল্লায় সবাইরে হেফাজতে রাখতা, ও দোয়া করি, আপনারাও দোয়া করবা আমরার লাগি। হোটেল থাকি বারইতে বারইতে দেখি সম্পূর্ণ রাইত অই গেছে, লাইক অলরেডি 9টা বাজি গেছে রাইত। সো এখন আর সব শপিং মলগুলা ক্লোজ অই যাইবো, তার লাগি আর আমরা বারইছি না। তো কালকে আমরা ব্যাক করিলাইমু আমরার বাসার উদ্দেশ্যে। অলরেডি 2 দিন অই গেছে, two night. So কালকে যাওয়ার আগে আমরা শপিং করিয়া দেন আর কি বাসাত যাইমু। সো দেখতা পাররা রাত্রের আটলান্টিক সিটির border walk like আমরা কররাম, হাঁটরাম, অত বেশি মানুষ নাই আর টু মাচ বাতাস আইরো, কারণ বিচ তো পাশেও বিচ। সো আমি আপনারারে দেখাইরাম আটি আটি, আর আমি নিজেও উপভোগ কররাম। ঠান্ডার সময় আসলে বিচো গেলে অত আরাম লাগে না, কারণ এত বেশি ঠান্ডা লাগে আর কইয়া মাতি লাভ নাই। দেখতা পাররা কতটুকু ঠান্ডাত আমরা। সো একটু সময় আমরা ওখানো থাকমু, দেন আবারও ভিতরে যাইমু গিয়া। আর আমি কালকের ভিডিও আপনার লগে শেয়ার করমু, এটা কন্টিনিউ চলিয়া যাইবো। সো যারা এখনো আমার ভিডিওটা দেখরা, আমার লগে আছইন, thank you so much সবাইরে। আর যারা এখন পর্যন্ত আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করি লিবা। এনিওয়ে, দেন বারা থাকি ঘুরাইয়া দেন ঘুমাই গেছলাম। তো এটা হইলো পরের দিন সকালবেলা আমি হোটেল রুমো কফিটা বানাইয়া কফি খাইয়া দেন আর কি বারোই আইছি। লাইক আমরা নিচে যাইরাম ক্যাফেটেরিয়াত কিছু কিনিয়া খাওয়ার লাগি মর্নিংর, আর একটু সময় রিল্যাক্স করিয়া দেন আমরা চেক আউট করিয়া বারোই যিমু, কারণ আমরা 2 দিন অই গেছে অলরেডি, আমরা 2 দিনর লাগি বুক করিয়া আইছলাম। আর পরে আমরা শপিং মলো যাইমু। সো আমার লগেও থাকউক্কা, কন্টিনিউস দেখিয়া যাউক্কা। কফি লইয়া সমুদ্র পাড়ো হাঁটার লাগি আইছি। আর ইখানো দেখলাম অনেক বড় বড় ঢেউ আইরো। সো, আমরা যাই। একটু একটু ঠান্ডা লাগের, সোয়েটার পরা লাগের। কেমন লাগছে? Yeah. সে বড় বড় ঢেউ। আজকে আমি আপনারার লগে শেয়ার করলাম আটলান্টিক সিটির বর্ডার ওয়াক, সাগরর। ডেঞ্জার কিন্তু। এখন morning time, like জোয়ার অইরো, জোয়ারর মতন অনেক বড় বড় ঢেউ। এখন মর্নিং প্রায় 11:30টা বাজে, আমরা চেক আউট করা শেষ। এখন আমরা হোটেল থাকি বারইয়া গাড়ির মধ্যে সব জিনিসপত্র রাখিয়া দেন মলো যাইমু শপিং করার লাগি। সো আমার লগেও থাকউক্কা আর দেখতে থাকউক্কা। এখানো আটলান্টিক সিটির সব মলর আউটলেটগুলা আর কি, লাইক ছোট ছোট স্টোর করি রাখা, বড় ছোট সব ধরনের বড় বড় ব্র্যান্ডর। সো যতটা ব্র্যান্ডর আছে সবগুলা আমরা ঘুরিয়া দেখার ট্রাই করমু। সো লাইক অনেক কিছু আমরা শপিং করিয়া আসছি অলরেডি, কারণ আমার ভালা লাগে, যতবারও আই আমার এখানে শপিং করতে খুব ভালা লাগে, আমি এনজয় করি পার্সোনালি। আর আটলান্টিক সিটি আমার কাছে অনেক বেশি ভালা লাগছে, এরিয়াও ভালা লাগছে, বাট সব মিলেও ঘুরে আছে। তারপরেও লাইক জবর বেলায় আমার কাছে মনে হইছে যে আমরা যে জায়গাত থাকি, সো এখানো যেলা নাকি আমরা জব ইজিলি পাই, আটলান্টিক সিটিত ইলা জব পাওয়া ইজিলি সম্ভব হইতো নায়। আমি যতটুকু চিন্তাধারা করছি, যাও জব পাইবা লাইক হোটেলো, তারপরে স্টোর আইনতো লাইক অলান পাইবা। আমরা যেলান কাম করি বা বহুত বহুত কোম্পানি আছে আমরা যে জায়গাত থাকি, ইলান আটলান্টিক সিটিত নাই আমি মনে করি। সো আমি জানি না আমার ধারণাটা কতটুকু রাইট অর কতটুকু রাইট নায়, বাট আমি দেখে ভালা লাগছে everything. But only একটা প্রবলেম আমার কাছে মনে হইছে যে যেলান আমরা ইজিলি জব পাইরাম আমরা যে জায়গাত থাকি, আটলান্টিক সিটি ইতা পাওয়া যাইতো নায়। সো অউ অইলো আমার সিটির ঘুরার হলিডে জার্নি। আশা করি আপনারা আমার দুইটা ভিডিও এনজয় করছইন। সো আজকের ভিডিওটা আমি অখানো শেষ করিলিমু। আর যারা এখন পর্যন্ত আমার এই হলিডে ব্লগর পার্ট 1 দেখছইন না, তারা দেখে আইতা পারেন, আমার চ্যানেলো গেলেও দেখতে পারবা। সো আজকের মতন আমি অখানো বিদায় নিলাম গিয়া। টেক কেয়ার, আল্লাহ হাফিজ, আসসালামু আলাইকুম।